নমস্কার। মি অনুপ সিনহা, মি শহীদ সুদেষ্ণা ডকুমেন্টারি ফিল্মহানর মি প্রডিউসারগো। অ্যাকচুয়ালি আজি এরে ভিডিওহান করানির আকহান উদ্দেশ্যহান ইলতাই, আমার ঐতিহাসিক ডকুমেন্টারি ফিল্ম এহান গেলগা 2020 16 মার্চে রিলিজ অনির কথা আছিল, কিন্তু 16 মার্চ যেবাকা রিলিজ অইতই বুলে যে ইলেভেন্থ আওয়ার মোমেন্টে due to corona প্যান্ডেমিকর সালে আমার অ্যাডমিনিস্ট্রেশনর তরফেত্ত বাধা পড়িল, যার কারণে আমি অফিসিয়ালি আমি সোশ্যাল মিডিয়ার মাধ্যমে এবং আমার অফিসিয়ালি আমি অ্যানাউন্সমেন্ট করেছিলাম যে আমি 2021-এ দুহানি বুলিয়া, বাট করোনার পিরিয়ডহান লং টাইম অয়া আহত অইল, 2020 last almost November পর্যন্ত আহি। তারপরে 2021-র 16 মার্চে আমি করানির উদ্দেশ্য নিছিলাঙা, আশা নিছিলাঙা, কিন্তু আমি এ ডকুমেন্টারি ফিল্মহানর লগে সমাজর পৈলাকার সুদেষ্ণার নিঙে বিশ্ব সম্মেলন যেহান আমি এ ডকুমেন্টারি ফিল্মহান আয়োজন করানি অসে আমার সমাজর হাব্বি মানুর পাংলাকে, আমার হাব্বি মানুর সহযোগিতায়, যেহান হাব্বি লইয়াত আমার সমগ্র বিষ্ণুপ্রিয়া মণিপুরী হাব্বি জাগাত যেহান শহীদ দিবস পালন করানি অরহান্তে আমি ও দিন উহানাত আমি ড্রপ থইলা, যেহেতু আমার সমাজর হাব্বি জাগাত দিন এহান শহীদ দিবস পালন করানি অর বিভিন্ন সংগঠন এবং বিভিন্ন ব্যক্তিবর্গ, যেহান আমি পরবর্তী যেহান ডেটহান আমি আগামী মাসে আমি অফিসিয়ালি আমি বিশ্ব সম্মেলন তথা আমার এলাকার ঐতিহাসিক ডকুমেন্টারি ফিল্মহান এহানর ডেটহান আমি আনুষ্ঠানিকভাবে ঘোষণা করতাঙাই। তাই আমার সমাজর হাব্বি গুরুজন এবং হাব্বি বেয়ক বেইবুনি হাব্বিরাং আমি ক্ষমা প্রার্থনা চেয়া, যেহেতু আমার এহানর খানি ডিলে অনির কারণে। তো আশা থইয়ার এহান যেবাকা আমার আনুষ্ঠানিক ঘোষণা অইতই, সমাজে আমার এ পৈলাকার ঐতিহাসিক ডকুমেন্টারি ফিল্ম এহান হাব্বিয়ে আনন্দ উপভোগ করতারাই বুলিয়া আমি ভগবানরাং প্রার্থনা করিয়া, লগে হাব্বির আশীর্বাদ আমি বিচারিয়া, এহান মাতে মোর এপে, মোর আজিকার এ বক্তব্য এপে। ধন্যবাদ। নমস্কার গিরিগিথানি, মোর নাঙ উৎপল সিনহা। আজি মি গিরিগিথানির মুঙে দিয়াক চুটি কথা খানি টটরানি মনাউরি, শেয়ার করানি মনাউরি, আমার শহীদ সুদেষ্ণা ইমার ডকুমেন্টারি ফিল্ম উহানর গজে। গিরিগিথানি, এহান লাস্ট ইয়ার 2020-ত রিলিজ অনার কথা আছিল, কিন্তু আমারতা খানিহান technical problem oil, এরপরে প্যান্ডেমিকর যেহান প্রবলেমহান অইল, ও কারণে আমারতা ফিল্মহান খানি ঔবাকা রিলিজ করানিহান নাও পারলাম। হান্তে এমারিও করতাঙাই মাতিয়া আসি গিরিগিথানি। হান্তে আমি নেক্সট মাহানাত আমি অফিসিয়ালি আমি অ্যানাউন্সমেন্ট উহান করতাঙাই যে কুনবাকা আমারতা এহান রিলিজ অইতইহান। হান্তে গিরিগিথানি, খানি লেট অইয়া যারগা ফিল্ম এহান, উহান আমিও হারপাসি, বহুত মানুয়ে আঙকরতারা, লেংকা মারুপে, এরপরে ঘরর মানু আঙকরতারা, জেঠা জেঠি আঙকরতারা হাবিও যে কুনবাকা ফিল্ম এহান রিলিজ অইতই মাতিয়া। হান্তে গিরিগিথানি, উহান আমি খুব চালাক করে নেক্সট মাহানার মাঝে আমি অ্যানাউন্সমেন্টহান করতাঙাই যে ফিল্ম এহান কুনবাকা রিলিজ উহান অইতই মাতিয়া। গিরিগিথানি, মি আরাক কথাহান শেয়ার করানি মনাউরি। এ ফিল্ম এহান করানির আগে আমি আমার গুরুজনরাংত, হাব্বিরাংত, এরপর যেমন গুরুজন বলতে আমার বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়নও আসি, গণসংগ্রাম পরিষদ, মহিলা পরিষদ, এক্স আর্মি, এরপরে আমার যেতা বুলেট ইনজিওর্ড যেতা আসিলা, তানুর লগে হাব্বির লগে পরামর্শ করিয়া, মোর যে প্রডিউসারগো যেগো আছে অনুপ দা, তা দাদা, মি, আমার যেতা ও টাইমর যেতা নেতৃত্ব দিছিলা মানু যেতা আসিলা, উতাই কিতাই হাব্বি বইয়া ডিসকাশন উহান করিয়া আমি যেমন ফিল্ম এহান করেসিহান গিরিগিথানি, যাতে কোনো ভুল ত্রুটি উহান না অনি। তে আমারতা খানিক করে ডিলের কারণ উহানও গিরিগিথানি এহান, যাতে আমারতা কোনো ধরনের কোনো ভুল ত্রুটি উহান না অনি আর কি। এহান পৈলাকার ডকুমেন্টারি ফিল্মহান অরহান আমার মার্টায়ারগর গজে। তে উহানে গিরিগিথানি মি বারে বারে মাতুরি যে উহানে আমি সব করে ভুল আহান করানি উহান আমি নাও মনিয়ার। হান্তে গিরিগিথানি, মি এহানেই মাততৌ যে আমারে সাপোর্ট করিও, হাবিয়ে বানা পারাই, উসাদেই সাপোর্ট উহান করিও, যাতে ফিল্ম এহান আমি হব্বা করে যেমন সাকসেস করানি উহান পারানি। গিরিগিথানি, আমি এহান মাতে লম করুরি, হাবির আশীর্বাদ দিও, হাবির বানা থইও।